왜 이렇게 시끄럽습니까? 왕세요? 여왕세요? 윤석열 총장이 거역했습니까? 듣기 민망합니다. 그만하시죠. 의원님은 저한테 시비 걸려고 질문하시는 건 아니지 않습니까? 질문하는 사람에 대해서 자꾸 공격을 하셔서 장학회에서는 질문에 답변하는 다른 거 말씀하지 마시고. 네, 그렇게 하겠습니다만 질문 자체가 모욕도 여자 오늘도 대권 후보 1위로 등극을 했는데요. 사퇴하고 정치를 해야 되지 않나 상당히 생각합니다. 어제 청와대에 간 추장관이 정말 당황스러웠는지 아닌지를 모르겠습니다. 본인이 사의표명 앞